วัสดีครับ ต้อนกับก่อนบ้านดงหลงไฟ แล้วก็สวัสดีพ่อแม่เอฟซีทั้งในประเทศต่างประเทศครับ วันนี้มากับอาหารหน่อไม้ครับ ใส่ครูสองสามคน ก็ได้อันเดียว นี่อันหน่อย คือสิบ่ได้ต่อบ้านอยู่ซื่อๆ กาน้อยมันใหญ่กว่า เดี๋ยวตามซุมื้อ อันนั้นเอาไว้ก่อนครับ หน่อย นี่หน่อหนึ่ง ยาวขนาดไหน โอ้ ยาวแล้ว หักเอาโลด นั่นน่ะ เทศไม่สาวไอ้ปัน ครับ ครับ ต้องขออ่อนๆ อาจจะอ่อนอยู่เด้อนี่ ต้มเกี๊ยว อ่อนดีอยู่ ข้างในมีอยู่หน่อเลยนี่ หนึ่งหน่อ ขาว มันแทบบ่เห็น มันเป็นมาใหม่ ขาวไปเลยข้างหลัง คือโผล่มาหน่อย ว่ามันนอนแห้ง ปาดโถ หน่อใหญ่แฮง เกือบเต็มถัง นั่นๆ อันหนึ่ง ไป เนี่ย ต่อดิ โอ้ สองตัวนี่ หน่อคู่เห็นไหม เห็นอยู่ เนี่ย หน่อคู่เลย เอาไว้ไปก่อนดิ เพราะตัว ต่อ ตัวนั้น สอง มันเลิกจังเลย จังหวะ ขาวอีก เสียงจำเป็น เสียงหมา โอ้ ยังมีหน่อซ้อนอยู่ข้างในนี่ ยังอีกสอง นี่อันหนึ่ง เห็นปะ เนี่ย ขาวเจือเลย ตัวเดียวสี่หน่อ เดี๋ยวเราต่อหาอยู่นะ ผมไม่ใช่จะไปนี่ มันดึงที่ สอง นี่เดียว ต้องก็สิสอง สอง นี่อย่างเขาละ แต่ว่ามันสุดละ นี่อย่างเขาหาต่อนี่ แล้วก็น้องไง หมานแล้ว สามหน่อ สามหน่อ อยู่ข้างใน สามหน่อ ยังอีกหน่อ ยังอีกนะ นี่ครับ ดอกไปแล้วเนาะ อ๋อ อันนี้ตัวใหญ่มันครับ อันนี้อันน้อยแฮง ให้เป็นลำจ้ะ นี่เหรอ เอาไปแล้ว นั่น อ๋อ มีอยู่อันนึงอยู่ ไหน แหนง โอ้ แหนงงาม แหนงลอยฟ้า ไปหลีนี่ สองยอด โอ้ หาบ แม่นบ่ได้เข้าตินี่ หาบนี่นะ เอาเลยกันเลย ข้างโคตรว่างกันเลย ว่างก็ขึ้นข้างโคตรกันเนาะ แต่ว่าจังนอ อ๋อ เห็ดนี่ มันเยื่อไผ่เลยดิ เยื่อไผ่ กินได้เปล่า บางที่ก็เห็นเขากินอยู่ เนี่ย โลละแพงนะเนี่ย แต่เราไม่เคยกิน เราก็ไม่กินหรอก หลายรุ่น หลายดอกนะ เยอะอยู่ข้างใน แม่นว่าพี่น้องว่ามันเห็ดเยื่อไผ่บ่ บ่าวต้นว่ามันแม่น แต่ว่าบ่าวต้นบ่เคยเอามากินเลยครับ เต็มกอไผ่เลย แล้วอันทางที่ดีถ้าบ่เคยกินอย่าไปเก็บมากินนะครับพี่น้องเนาะ อย่าเสี่ยงเนาะ สวัสดีครับ ต้นกับกรบ้านดงไฟ แล้วก็เสี่ยบี พ่อแอ เอฟซี ทั้งในประเทศต่างประเทศครับ วันนี้ก็เข้าป่าหาหน่อไม้ครับ สวัสดีครับ วันนี้บ่าวต้นบ่าวกรมาพาพี่น้องมาหาหน่อไม้ด้วยครับ วันนี้ก็มาเยี่ยมอ้ายเพิ่นเนาะครับเนาะ อ้ายอันนายวีครับ บ่าววีแชนแนลครับ สวัสดีครับ นี่พี่น้องพามาหาหน่อไม้บ้านอ้ายเพิ่นอีกแล้ว มาเบิ่งนำกันครับพี่ สวัสดีพ่อแอไว้ก่อน บิ่มพันๆ กันจักหน่อย พูดไทยไม่ชัด พูดไทยไม่ชัด คุณพี่น้อง เห็น พี่น้องมีสองหน่อ เห็นบ่นี่ หน่อหนึ่งอยู่ทางล่าง เห็นบ่ หน่อน้อยกับหน่อใหญ่ พามาสับเลยเด้อครับ เหลืองอุ้งหิ้งเลย าวจั่ว ข้างหลังนี่ โอเค มันกระโดดกระโดดเลย แต่ว่าหมดตอนนี้มาทีหลัง เหนียวเหนียวมาก่อนว่ะ เพราะคนบ่เข้า หอดเสียงอยู่บ้านเลย ตัวละสามสี่หน่วย โอ้ย เต้งดีๆ จักหน่อย เสียมตาหัก อ๋อ ขาวจั่วเลย มันมีทางสับเลย อีกอันหนึ่ง อุ้ย หักไป มีมุมชัดครับเลย แค่อีกอันนึง นี่ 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 นี่ก่อน เห็นปะ ก้อนหนึ่งเทิงไว้ เดี๋ยว ได้อยู่ มันซ้อนกันสองสาม ไม่ก็มีบ่ อ๋อ ยังบ่เห็นเลย อะไรกันเนี่ย เห็นตั้งแต่นอ แต่บ่เห็นอันนี้ โอ้ ขาวจั่ว มันไม่ได้ไปใส่กองมัน ก้อนนี้ โอ้โห นอนเงา หนึ่ง สอง สาม สี่ ห้า หก ข้างล่าง หกยอดบ่ ข้างล่างอีก ข้างล่าง นั่นแหละ เจ็ด เจ็ดยอด อันนั้นข้างล่างเอาไปนั่น นั่นล่ะ เออ ตัวอยู่กอกลาง เอาดึงแล้วบ่ เออ นั่นล่ะ ดึงแล้ว นั่นดิ โอ้โห แปดบ่เนี่ย ตัวเดียว ตัวหนึ่งกำลังโผล่อยู่ โอ้ เก้ายอดพุ่นบ่ ข้างในละบานอายเฮา ยังเป็น ฮะ เป็นจังได๋ยังสิเอากลับได้ เต็มถังไงเนี่ย บ่คิดว่ามันจะออกคักปานนี้เนาะ ถึงกับได้ร้องขอชีวิต เออ ถึงกับได้ร้องขอชีวิต โอ้ ตัวนอนหน่อย ตัวนอน มาทันเบิดอีกบ่ โอ้โห สามนอ สี่นอ ขนาดนั้น โอ้ย คนน่ะอ้าย เต็มแล้วนะ เต็มอ้ายเนี่ย เป็นไง ปลูกติดรวมกอเดียว กอเดียว พุ่นน่ะ สังหลางได้หน่อไม้ถุงเลยแล้ว